Galatians chapter 6. Ἀδελφοί, ἐὰν καὶ προλэмφῃ ἄνθρωπος ἐν τίνι παραπτώματι, ὑμεῖς οἱ πνευματικοὶ καταρτίζετε τὸν τοιοῦτον ἐν πνεύματι πραότητας, σκαπῶν σεαυτόν, μὴ καὶ σοῦ περάσῃς. Ἀλλήλων τὰ βάρη βαστάζετε, καὶ οὕτως ἀναπληρώσετε τὸν νόμον τοῦ Χριστοῦ. Ἐ γὰρ δακὲ τίς ἔναι τι μηδὲν ὢν, φρεναπατᾷ ἑαυτόν. Τὰ δὲ ἔργων ἑαυτοῦ δοκιμάζετο ἕκαστος, καὶ τάδε εἰς ἑαυτὸν μόνον τὸ καύχημα ἕξει, καὶ οὐκ εἰς τὸν ἑτέρον. Ἕκαστος γὰρ τὸ ἴδιον φορτίον βαστάσει. Κοινωνεῖτε δὲ ὁ κατηχούμενος τὸν λάγον τῷ κατηχοῦντι ἐν πᾶσιν ἀγαθοῖς. Μὴ πλανεῖσθε, θεὰς οὐ μυκτηρίζεται. Ὃ γὰρ ἐὰν σπείρῃ ἄνθρωπος, τοῦτο καὶ θερίσει. ὅτι ὃ σπείρων ἐστιν σάρκᾳ ἑαυτοῦ, ἐκ τῆς σαρκὸς θερίσει φθορόν· ὃ δὲ σπείρων ἐστι τῷ πνεύμᾳ, ἐκ τοῦ πνεύματος θερίσει ζωὴν αἰώνιον. Τὰ δὲ καλὰ ποιοῦντες μὴ ἐγκακώμεν· καιρῷ γὰρ ἰδίῳ θερίσωμεν, μὴ ἐκλυάμενοι. Ἆρὰ οὖν, ὡς καιρὸν ἔχομεν, ἐργαζώμεθα τὰ ἀγαθὰ πρὸς πάντας, μάλιστα δὲ πρὸς τοὺς οἰκείους τῆς πίστεως. Ἴδετε, περίλογος ὑμῖν γράμμασιν ἔγραψά τε ἐμοὶ χειρὶ. Ὡς οἱ θέλουσιν εὐπρόσωπεσαι ἐν σαρκί, οὔτοι ἀναγκάζουσιν ὑμᾶς περιτιμνησθαι. Μόνον ἵνα τῷ σταυρῷ τοῦ Χριστοῦ Ἰησοῦ μὴ διώκονται. Οὐδὲ γὰρ οἱ περιτιμνάμενοι αὐτοὶ νόμον φυλάσσουσιν, ἀλλὰ θέλουσιν ὑμᾶς περιτιμνησθαι, ἵνα ἐν τῇ ὑμετέρᾳ σαρκὶ καυχήσωνται. Ἐμοὶ δὲ μὴ γινοιτε καυχᾶσθαι ἐμοὶ ἐν τῷ σταυρῷ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, δι᾽ οὗ ἐμοὶ κόσμος ἐσταύρωται, κἀγὼ κόσμῳ. Οὔτε γὰρ περιτιμή τι ἐστιν, οὔτε ἀκραβυστία, ἀλλὰ κοινὴ κτίσις. Καὶ ὡς οἱ τῷ κανόνι τούτῳ στοιχεύουσιν, εἰρήνη ἐπ᾽ αὐτοὺς καὶ ἔλεος καὶ ἐπὶ τὸν Ἰσραὴλ τοῦ Θεοῦ. Τοῦ λοιποῦ κάπους μοι μηδὲς παρέχετο. Ἐγὼ γὰρ τὰ στίγματα τοῦ Ἰησοῦ ἐν τῷ σώματί μου βαστάζω. Ἡ χάρις τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ μετὰ τοῦ πνεύματος ὑμῶν, ἀδελφοί. Ἀμήν.